పవర్ స్టార్ పవన్ కళ్యాణ్ గారి సినిమా అంటే ప్రేక్షకుల్లో మామూలు క్రేజ్ ఉండదు. ఆయన సినిమా కోసం అభిమానులంతా ఎంతో ఆసక్తిగా ఎదురు చూస్తున్నారు. దాదాపు 3 ఏళ్ల గ్యాప్ తర్వాత పవన్ కళ్యాణ్ గారు వకీల్ సాబ్ సినిమాతో ప్రేక్షకుల ముందుకు వచ్చిన విషయం తెలిసిందే. ఈ సినిమా సంచలన విజయం అందుకుంది. ఇక ఇప్పుడు ఓ మలయాళ రీమేక్ తో ప్రేక్షకులను అలరించడానికి సిద్ధమయ్యారు పవన్ కళ్యాణ్. మలయాళంలో మంచి విజయం అందుకున్న అయ్యప్పన్ కుషియం తెలుగు రీమేక్ లో నటిస్తున్నారు పవర్ స్టార్. ఈ సినిమా షూటింగ్ ప్రస్తుతం శరవేగంగా జరుగుతోంది. ఈ సినిమాలో పవన్ తో పాటు మరో హీరోగా రానా నటిస్తున్నారు. ఇప్పటికే ఈ సినిమా నుంచి విడుదలైన పోస్టర్లు ప్రేక్షకులను విపరీతంగా ఆకట్టుకున్నాయి. సాగర్ చంద్ర దర్శకత్వం వహిస్తున్న ఈ సినిమా షూటింగ్ ప్రస్తుతం హైదరాబాద్ లో జరుగుతుంది. అయ్యప్పనం కుషియం చిత్రంలో పవర్ స్టార్ పవన్ కళ్యాణ్ భీమ్లా నాయక్ అనే పోలీస్ అధికారి పాత్రలో కనిపించనున్నారు. తాజాగా ఈ సినిమా ఫస్ట్ గ్లింప్స్ టైటిల్ ను అనౌన్స్ చేయడానికి సిద్ధమయ్యారు చిత్ర యూనిట్. ఆగస్టు 15న ఉదయం 9:45 ఈ మూవీ టైటిల్ ను అండ్ ఫస్ట్ గ్లింప్స్ ను విడుదల చేయనున్నారు. ఈ మేరకు ఓ పోస్టర్ ను రిలీజ్ చేశారు చిత్ర యూనిట్. లుంగీ కట్టుకుని పవన్ నడుస్తూ వెళ్తున్న బ్యాక్ సైడ్ ఫోటోను షేర్ చేశారు చిత్ర యూనిట్. దాంతో ఆగస్టు 15 కోసం అభిమానులు ఆసక్తిగా ఎదురు చూస్తున్నారు. ఈ సినిమాలో పవన్ కి జోడీగా నిత్య మీనన్ నటిస్తుంది. అలాగే రానా సరసన ఐశ్వర్య రాజేష్ నటిస్తుందని టాక్ నడుస్తుంది. మరి ఐశ్వర్య రాజేష్ రానా సరసన నటిస్తుందా లేక వేరే హీరోయిన్ దర్శనం ఇస్తుందా అన్నది తెలియాలంటే మరికొద్ది రోజులు ఆగాల్సిందే.